오늘도 수고했어요 위즈원 이 한마디가 조금이나마 힐링이 되었으면 좋겠어요 누군가에겐 오늘이 힘들었던 날이었을 수도 있고 행복한 날이 되었을 수도 있는데 자신을 힘들게 하는 것들은 모두 훌훌 털어버리고 행복한 것만 기억해요 우리 언제나 어디서든 우리 위즈원은 열심히 살고 있으니까 꼭 배로 행복하길 바랄게요 얼른 씻고 좋은 꿈 꿔요 알겠죠? 굿나잇! 알러뷰 안녕 위즈원 안녕 벌써 월요일도 다 끝나가네요 일주일이 정말 눈 깜짝할 새에 흐르는 것 같아요 위즈원은 오늘 하루 어땠어요? 저는 오늘 일어나서 맛있는 밥도 먹고 나름대로 즐거운 하루를 보냈던 것 같아요 위즈원도 행복한 하루를 보냈길 바래요 오늘도 수고했어요 오늘도 수고했어요 위즈원 잘자요 안녕 안녕 위즈원 이탐이에요 위즈원은 요즘 열심히 하는 거 있어요? 희인은 요즘 운동해요 위즈원 보려면 건강해야 하니까 힘들어도 열심히 하고 있어요 또 매우 음식은 잘 먹어요 또 매우 음식은 잘 먹어요 또 매우 음식은 잘 먹어요 엄청 설레는 마음으로 하루를 보내고 있었는데 오늘 하루가 엄청 빠른 것 같기도 하고 또 가만히 있으면 시간이 왜 이렇게 안 가지 싶기도 하고 그랬던 것 같아요 위즈원 어때요? 우리 위즈원 기다리고 있나요? 조금만 더 기다려보고 이번 주 내내 기분 좋은 한 주가 되길 바랄게요 그럼 우리 곧 봐요 안녕 희인은 요즘 응떠어예요 희인은 요즘 응떠어예요 많이 사랑해주세요 많이 사랑해주세요 많이 사랑해주세요 이벤트가 4시 5시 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 6시